3 డేస్ నుంచి కోల్డ్, కాఫ్, ఫీవర్ అయితే తగ్గింది. కాఫ్, కోల్డ్ అయితే తగ్గలేదు. సో, కాఫ్ కోసం అయితే ఇది మా అమ్మమ్మ చిట్కా. వేపాకు నీళ్ళ లేత వేపాకుని తీసుకొని రోట్లోకి వేసుకొని దంచుకోవాలి. అందులోకి కొంచెం ఉప్పు, పసుపు కూడా వేసుకొని ఒక బాల్ చేసుకోవచ్చు. బాల్ చేసుకొని అది పడగడుపున తీసుకోవాలి. అది తీసుకున్న ఒక గంట వరకు ఏమీ తినకూడదు, తాగకూడదు. ఆ బాల్ మింగిన వెంటనే ఒక గ్లాస్ వాటర్ తాగొచ్చు. పడగడుపున 5 డేస్ ఇలాగే కంటిన్యూ చేయండి. ఖచ్చితంగా కాఫ్‌కి రిలీఫ్ ఇస్తుంది.